हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे राम राम हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण कृष्ण हरे राम हरे कृष्ण अंदरिकी సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము ఆ భగవద్గీత యథాతథంలోని 5వ అధ్యాయమైనటువంటి కర్మయోగము, కృష్ణ చైతన్య సహిత కర్మ, దీన్నే కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఆ కర్మ సన్యాస యోగమును ఈరోజు మనము చూడబోతూ ఉన్నటువంటి అంశము. సో గత 4 రోజులుగా రోజుకొక అధ్యాయం చొప్పున మొదటి రోజు అర్జున విషాద యోగము అనేటువంటి అధ్యాయము, దాన్నే కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము. రెండవ రోజు సాంఖ్య యోగము, అదే గీత సారముగా చెప్పబడేటువంటిది. మూడవ రోజు కర్మయోగము. సో నిన్నటి 4వ రోజున దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని మనము పూర్తి చేసుకోవడం జరిగినటువంటిది. సో ఆ దివ్య జ్ఞానము భగవత్ సంబంధమైనటువంటి అంశాలను ఇంతకు ముందు సృష్టికి పూర్వం అంటే ప్రారంభంలోనే సూర్యదేవుడైనటువంటి వివస్వానుడికి, ఆ తర్వాత వివస్వానుడు దానిని మనువుకు, మనువు దానిని ఇక్ష్వాకుడుకు తెలియచేశాడు అని, ఆ విధంగా రాజర్షులందరూ కూడా దానిని సరైనటువంటి క్రమంలో అవగాహన చేసుకొని ప్రజలను సక్రమంగా పరిపాలించేవారు అని. కానీ ఆ పరంపర నశించిపోవడం వలన తన భక్తుడు మరియు మిత్రుడైనటువంటి అర్జునుడికి తిరిగి ఆ దివ్య జ్ఞానాన్ని ఆయన బోధించినటువంటి అంశాన్ని సో నిన్నటి అధ్యాయంలో దివ్య జ్ఞానంలో మనము చూసినటువంటి అంశము. సో ఇక ఈరోజు 5వ అధ్యాయమైనటువంటి కర్మ సన్యాస యోగము, అదే కర్మ యోగము కృష్ణ చైతన్య సహిత కర్మ అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం జేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीन बंधो जगत्पते गोपीश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद.
హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక ఈరోజు 5వ అధ్యాయము. ఈ 5వ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడి చేత ఈ విధంగా చెప్పబడుతుంది. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ సంససి యచ్రేయయాతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మ త్యాగము చేయమని చెప్పావు. మరలా ఇప్పుడు భక్తితో అంటే ఆ కృష్ణ భక్తి భావనలో కర్మలను ఆచరించమని ఉపదేశించుచున్నావు. ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు చెబుతావా అంటూ ఆయన అడుగుతూ ఉన్నాడు అర్జునుడు కృష్ణ భగవాను. సో మొదటేమో ఆయన అర్థం చేసుకున్నటువంటి ఆ అంశంలో ఆ కర్మలను అంటే త్యాగం చేయమని చెప్పినట్లుగా మొదట అర్థం చేసుకొని, ఆ తర్వాత మరలా ఆ భక్తి భావనతో కూడినటువంటి పనులను కర్మలను ఆచరించమని మళ్ళీ తిరిగి యుద్ధం చేయమని చెప్తున్నాడు. భక్తి భావనలో ఆ ఫలాపేక్ష రహితమైనటువంటి కర్మల ద్వారా మళ్ళీ చేస్తూ, ఈ రెండింటిలో నాకు ఏది ఉత్తమమైనది అంటే ఏది నాకు ఎక్కువ ప్రయోజనకరంగా ఉంటుందో, అంటే కర్మ సన్యాసమా కర్మ యోగమా, కర్మలను త్యజించడమా లేదా భక్తితో కూడినటువంటి కర్మలను ఆచరించడమా, ఈ రెండింటిలో ఏది ఉత్తమమైనది, అది నాకు అంటే ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దానిని నాకు చెప్పండి అని అడుగుతూ ఉన్నాడు అర్జునుడు. సో ఇక్కడ ఆయన అడిగేటువంటిది ఏది బెటర్, కర్మలను త్యజించి ఉండడమా లేదా భక్తి భావనలో కర్మలను ఆచరించడమా, ఈ రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో తెలపమని అడుగుతూ ఉన్నటువంటిది అర్జునుడు ఇక్కడ. సో దానికి భగవంతుడు సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవాను వాచ సన్యాసం కర్మ యోగచ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. ఆ భగవంతుడు సమాధానం ఈ విధంగా ఇస్తున్నాడు. కర్మ సన్యాసము అంటే కర్మలను త్యజించడం, మరియు భక్తి భావనలో కర్మలు అంటే కర్మయోగము, ఈ రెండు కూడా మోక్షాన్ని కలగజేస్తాయి అర్జున అని చెప్తున్నారు. కానీ ఆ రెండింటిలో కర్మ సన్యాసము కంటే అంటే కర్మలను త్యాగం చేయడం కంటే, కర్మలను చేయకుండా ఉండడం కంటే ఆ భక్తితో కూడిన అంటే భక్తి భావనలో కర్మలను ఆచరించడమే ఉత్తమము అని ఆ భగవంతుడు ఇక్కడ భగవంతుడు చెప్తున్నాడు. కర్మలను చేయకుండా ఉండడం కంటే, కర్మలను త్యజించడం కంటే, ఆ కర్మ సన్యాసం చేయడం కంటే ఆ భక్తి భావనలో కర్మలను ఆచరించడం, దాన్నే కర్మయోగము అని అంటారు. సో ఆ భక్తి భావనలో కర్మలను ఆచరించేటువంటి విధానం ఏదైతే ఉందో అది ఉత్తమమైనది అని చెప్తారు. రెండు కూడా మోక్షాన్ని కలగజేసేవి జీవుడిని, ఈ రెండు కూడా మోక్షాన్ని కలగజేసేవే జీవుడికి. కానీ అందులో ఆ కర్మ సన్యాసము కంటే కర్మ యోగము ఉత్తమమైనది, అంటే భక్తి భావనలో కర్మలు ఆచరించడం ఉత్తమమైనది అని చెప్తున్నారు. కాకపోతే ఇక్కడ చెప్పేటువంటిది ఆ భగవంతుడు చెప్తుంది, బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ది ఫ్రూట్స్ ఫర్ యూ. ఆ భక్తి భావనలో కర్మలు అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలను, భగవంతుని సంబంధంలో కర్మలను ఆచరించినట్లయితే మనకి ఏమి కావాలనో, మనకేమి అవసరమవుతుంది అంటే మనకేమి కావాలో వాటిని ఇవ్వవలసినటువంటి బాధ్యత ఆ భగవంతుడు చూసుకుంటాను అని చెప్తూ ఉంది. సో కాబట్టి మన కర్మలను మనం సక్రమంగా నిర్వర్తించుకుంటూ పోవాలి. ఆ కర్మ ఫలాలను గురించి మనం ఆలోచించవద్దు. ఆ కర్మ ఫలాలు కర్మ ఫలాలను మనం పొందగలుగుతాము, ఆ అర్హతలను బట్టి మనకి ఆ భగవంతుడే కర్మ ఫలాలను ఇస్తాను అని చెప్తూ ఉన్నారు.
సో సాధారణంగా భక్తులు అనేటువంటి వాళ్ళు ఏం చేస్తారు? ఏదైనా మనకు లభించినట్లయితే అది భగవంతుని యొక్క కృప ద్వారా లభించింది అని భావిస్తాం. సో కానీ భక్తి భావనలో లేనటువంటి వాళ్ళు, సో ఇది నేను నా కష్టార్జితం, నేను చాలా కష్టపడి సంపాదించాను అనేటువంటి ఒక భావనలో ఉంటారు. వారు వాటిని తన గొప్పల కోసం లేదా తాను ఒక ఏదో కొనాలి అని. కానీ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాళ్ళు దానిని భగవత్ సంబంధమైనటువంటి విషయాల్లో వినియోగిస్తారు అని చెప్తుంది. జ్ఞేయ స నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలని ద్వేషించని వాడు లేదా వాటిని కోరుకోనివాడు నిత్య సన్యాసి అనబడతాడు. ఎవరైతే కర్మఫలాలను ఆశించడు కానీ లేదా వచ్చిన వాటిని ద్వేషించడు, ఆ భగవానుడు మనకి కలగజేసినట్లయితే వాటిని ద్వేషించకుండా ఉండేవాడు నిత్య సన్యాసి అనబడతాడు అర్జున అని చెప్తున్నారు. ఓ అర్జున, సకల ద్వంద్వాల నుండి విడిబడిన అలాంటి వ్యక్తి సులభంగానే ఈ భవబంధనాల నుంచి విముక్తి పొందుతాడు అంటూ చెప్తూ ఉన్నారు. సో మరి ఈ వైరాగ్యం యొక్క సరైనటువంటి అవగాహన ఇంతకుముందు కూడా మనం చూసినటువంటి కపట ఆచార్యులు అవ్వడం కంటే తన ధర్మాలను నిర్వర్తిస్తూ భక్తి భావనలో ఉండడమే గొప్ప అని చెప్తున్నా, ఉత్తమము అయినది అనేటువంటిది మనకి చెప్పినటువంటి. సో ఇక్కడ వైరాగ్యం యొక్క సరైనటువంటి అవగాహనకి మనకి ఆ భగవంతుని యొక్క భక్తులలో ఉత్తముడు అయినటువంటి అంబరీష్ మహారాజు గురించి మనం చూసినట్లయితే, ఒక చిన్న స్టోరీ ఇక్కడ చూసినట్లయితే మనకి సాధారణంగా భక్తి ఆధ్యాత్మిక విషయాలపైన అవగాహన ఉన్నటువంటి వారిలో మనకి దుర్వాస ముని గురించి తెలిసి, చాలా కోపిష్టి అనేటువంటి ముని అని చెప్తూ ఉంటారు. కానీ చాలా ఉన్నతమైనటువంటి అన్ని లోకాలను సంచరించగలిగేటువంటి వాడు. సో అన్నిటినీ పరిత్యజించిన వాడు సన్యాసిగా ఉన్నటువంటి దుర్వాస ముని. కాకపోతే కోపం ఎక్కువగా, కోపాన్ని జయించలేకపోయినటువంటి వాడు. సో మరి ఆ క్రోధాన్ని జయించకుండా ఉండేటువంటి వాడు. సో కానీ ఇక్కడ ఆయన సన్యాసి, అన్ని త్యజించినటువంటి వాడు. కానీ అంబరీషుడు మాత్రం రాజుగా ఉంటూ తన రాజ్యంలో ఉండేటువంటి ప్రజలను పరిపాలిస్తూ తన గృహస్థుడుగానే ఉంటూ తన యొక్క ఇంద్రియాలన్నింటినీ కూడా ఆ భగవంతుని యొక్క సేవలోనే ఉపయోగించేవాడు. ఏకాదశి వ్రతాలను సక్రమంగా నిర్వర్తించేవాడు. ఆ విధంగా అతని యొక్క భక్తికి మెచ్చినటువంటి ఆ భగవంతుడు అతనికి విష్ణు చక్రమే రక్షణగా ఇస్తాడు. సో ఆ క్రమంలో అంబరీషుడు ఒకసారి ఏకాదశి వ్రతం పూర్తి చేసుకొని ద్వాదశి పారాయణం చేస్తూ ఉండేటువంటి ద్వాదశి గడియల సమయంలో అక్కడికి దుర్వాస ముని వస్తాడట. మరి ఆ దుర్వాస మునిని అతిథిగా వచ్చినటువంటి దుర్వాస మునిని సాదరంగా ఆహ్వానపరుస్తూ ఆయన యొక్క ఆతిథ్యాన్ని స్వీకరించమని అడుగుతాడు. అయితే అప్పుడు ఆ దుర్వాస ముని అంటాడట అంబరీష్ మహారాజుతో, అంబరీష, నేను చాలా దూరం నుంచి వచ్చాను, అలసిపోయాను, కాబట్టి నదికి వెళ్ళి స్నానం చేసి వస్తాను అని చెప్తాడట. సరే అని అక్కడికి వెళ్ళి ఈ లోపల ఏర్పాట్లు చేసుకోమని చెప్తాడు. అలాగే చేస్తుంటాడు. నదికి వెళ్ళినటువంటి ఆ దుర్వాస ముని రావడానికి టైం పడుతుంది. మరి ఈ లోపల ఇక్కడ ఏకాదశి అయిపోయి ద్వాదశి గడియలు, పారాయణ గడియలు వచ్చేస్తున్నాయి. మరి ఆ వ్రత ఫలం లభించాలి అంటే సరైన సమయంలో చేయాలి దీక్ష అవిరమణ. సో మరి ఇక్కడ అంబరీషుడు టైం అయిపోతుంది. అక్కడ దుర్వాస ముని నదిలో స్నానానికి వెళ్ళి తిరిగి రాలేదు. టైం అయిపోతుంటే అక్కడ ఉన్నటువంటి బ్రాహ్మణులు వాళ్ళు చెప్తారు, మరి ఎట్లా టైం అయిపోతుంది కదా, మీరు దీక్ష విరమణ చేయండి అంటే, లేదు అతిథి రాకుండా ఎలా అంటే, అయితే ఓ పని చేయండి, కొంచెం నీళ్లు తీసుకోండి, దీక్ష విరమణ అయినట్టు తులసి దళం తీసుకుంటే విరమణ ఉంటుంది, అతిథి కోసం వెయిట్ చేసినట్టు ఉంటుంది అంటే సరే అని తీసుకుంటాడు. అదే సమయంలో అంబరీషుడు దుర్వాస ముని అక్కడికి వస్తాడు. ఈ అంబరీషుడు నీళ్లు తీసుకుంటున్నటువంటి సమయంలో సో వచ్చి
వెంటనే కోపిష్టి కదా, ఏం జరిగిందో తెలుసుకోకుండా ఆ టైం ఇవన్నీ వెంటనే అతిథిగా పిలిచి నేను రాకుండానే నీవు ఫలాలు స్వీకరిస్తావా అని చెప్పేసి వెంటనే ఏమీ ఆలోచించకుండా తన జఠలంలో నుంచి ఒక ఎంట్రుకను తీసి మహారాక్షసుని తయారు చేసి అంబరీష్ రాజు మీనికి పంపించేస్తాడు. సో మరి అంబరీష్ యొక్క భక్తికి మెచ్చినటువంటి భగవంతుడు ఆయనకి విష్ణు చక్రాన్ని రక్షణగా ఇచ్చాడు. వెంటనే ఆ విష్ణు చక్రం అక్కడ వాళ్ళు ఊహించే లోపులోనే ఆ విష్ణు చక్రము ఆ మహారాక్షసుని భస్మం చేసేస్తుంది. ఇక అది ఈ దుర్వాసముని వెంట పడుతుంది. అప్పుడు దుర్వాసముని మొదటగా బ్రహ్మలోకం వెళ్తాడు. బ్రహ్మ తనను రక్షించనంటే మళ్ళీ వెంటనే శివుడి దగ్గరికి వెళ్తాడు. శివుడు కూడా రక్షించనంటాడు. నేను ఆ విష్ణుతో పెట్టుకోను, నీవు విష్ణు భక్తుని అవమానపరిచావు అని అంటే వెంటనే మళ్ళీ విష్ణువు దగ్గరికి వెళ్తాడు. అప్పుడు విష్ణు భగవాను చెప్తారు కృష్ణ భగవానుడు. సో దుర్వాసముని, నీవు నా భక్తుడిని అవమానపరిచావు, నేను నిన్ను రక్షించను, మళ్ళీ వెళ్ళి నా భక్తుడిని వేడుకో అంటే తిరిగి వచ్చి మళ్ళీ అంబరీష్ దగ్గరకు వచ్చి వేడుకుంటాడు. అంబరీష, నేను తప్పు చేశాను, నన్ను క్షమించంటే అప్పుడు ఆ అంబరీషుడు ఆ విష్ణు చక్రాన్ని వేడుకుంటాడు. భగవాన్ని వేడుకుంటాడట. నేను ప్రారంభంలో ఏ ఉద్దేశంతో ఆ దుర్వాసముని చాలా ఉత్తములు వారు, వారిపైన నాకు ప్రారంభంలో ఏ అభిప్రాయం ఉందో ఇప్పుడు కూడా అలాగే ఉంది, వారిని మన్నించండి అని అంటే విష్ణు చక్రం ఆగిపోతుంది. అప్పుడు ఆ దుర్వాసముని అంబరీష్ మహారాజుని దీవించి అక్కడి నుంచి వెళ్ళిపోతుంది. సో అంటే ఇక్కడ వదిలివేసినంత మాత్రాన అది సరైనటువంటి యోగం కాదు. సరైనటువంటి అవగాహన, భక్తి భావనలో పనిచేయడమే ఉత్తమము అనేటువంటిది, అన్నింటినీ వదిలేసి నన్నుట్లుగా ఉన్నంత మాత్రం కాదు అనేటువంటిది ఇక్కడ ఆ వైరాగ్యానికి సరైనటువంటి అవగాహన, భక్తి భావనలో వృద్ధి చెంది ఉండడం. సో ఆ విధంగా రాజుగా ఉన్నటువంటి అంబరీష్ మహారాజే భక్తి తత్వంలో చాలా గొప్పవాడుగా, అది సరైనటువంటి వైరాగ్యము అనేటువంటి దానికి అర్థంగా తెలుసుకోవచ్చు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కేవలము అజ్ఞానులే, సరైనటువంటి జ్ఞానం లేనటువంటి వాళ్ళే భక్తి యోగము భౌతిక జగత్ యొక్క విశ్లేషణాత్మక అధ్యయనమునకు అంటే సాంఖ్యమునకు భిన్నమైనది అని అనుకుంటారు అని పలుకుతారు అని చెప్తున్నారు. కానీ ఈ రెండు మార్గాలలో ఈ ఒక్క దానిని సమగ్రముగా అనుసరించినను రెండింటి ఫలములను పొందగలరని పండితులు చెప్తూ ఉన్నారు. సో ఇక్కడ మరలా ఆ భగవంతుడు మనకు తెలియచేస్తున్నటువంటిది, ఈ రెండు మార్గాలలో ఏ మార్గాన్నైనా సరిగా ఆచరించాలి అని చెప్తున్నారు. అటు కర్మ యోగాన్ని కానీ కర్మ సన్యాసమునైనా. సో కాబట్టి ఆ సరైనటువంటి అవగాహన లేనటువంటి వాళ్ళు మాత్రమే ఈ రెండు భిన్నమైనవి అనేటువంటి భావనలో ఉంటారు తప్ప ఆ రెండు కూడా సక్రమమైనవి, ఆ రెండిటికి ఒకదానికొకటి అభేద్యమైనవి కావు. ఆ రెండు మార్గాలలో ఏ మార్గాన్ని సరిగా ఆచరించినా ఆ రెండింటి వాటి వల్ల వచ్చే ఫలితాలు వస్తాయి అనేటువంటి విషయాన్ని ఇక్కడ భగవంతుడు మనకు చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగేటువంటి స్థితిని భక్తితో కర్మలను ఆచరించటం ద్వారా కూడా పొందవచ్చు. అంటే ఆ కర్మ సన్యాసము ద్వారా పొందేటువంటి ఆ విధాలు ఏదైతే ఉందో అది కర్మ యోగం ద్వారా కూడా పొందవచ్చు అనేటువంటి, అంటే కర్మలన్నింటినీ వదిలివేసి సన్యాసులాగా ఉండేటువంటి ఆ విధానంలో పొందేటువంటి వాటినన్నిటిని కూడా ఆ భక్తి భావనలో ఉంటూ తన కర్మలను ఆచరించేటువంటి వాడు కూడా పొందవచ్చు అనేది చెప్తున్నారు. కాబట్టి కర్మ సన్యాసము మరియు కర్మ యోగము ఒక్కటే అని ఎవడైతే తెలుసుకుంటాడో, ఎవరైతే చూసిన వాడే నిజముగా ఉన్నది ఉన్నట్లు చూసినట్లు, అంటే వాస్తవాన్ని దర్శించుకున్నట్లు అని అంటే విషయాన్ని ఇక్కడ భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నాడు, యోగయుక్తో విశుద్ధాత్మ విజితాత్మ జితేంద్రియ
సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిప్యతి. భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు, మనసును ఇంద్రియములను నిగ్రహించగలిగినటువంటి వాడు, సమస్త జీవులలో, ఈ సృష్టిలో ఉండేటువంటి జీవులని సర్వజీవులలోనూ కూడా ఉండేటువంటి ఆత్మ, తన ఆత్మ ఒక్కటే అని తెలుసుకున్నటువంటి వాడు. అంటే అన్ని కూడా భగవద్గీత యొక్క అంశాలు, భిన్న అంశాలైనటువంటి తెలుసుకున్నటువంటి వాడు. సో కాబట్టి సమస్త జీవులలోనూ ఆ పరమాత్ముని దర్శించగలిగేటువంటి వాడు. కర్మలు చేసినా ఎలాంటి దోషము ఉండదు. ఎందుకంటే అతడు ప్రతిది కూడా కృష్ణ సంబంధంలో చూస్తారు. వాసుదేవ సంబంధంలోనే ఉంటుంది, భగవంతుడి సంబంధంలోనే చూస్తాడు. సో కనుక అతడు ఏ కర్మలను ఆచరించినా ఆ కర్మల యొక్క బంధనాలు ఏవి కూడా అతనికి అంటవు అని చెప్తూ ఉన్నారు ఇక్కడ. సో కాబట్టి ఆ భక్తిలో పనిచేసేటువంటి వాడు, ఇంతకుముందే చూసుకున్న అంబరీషుడు. సో తను తన ధర్మాలను తను నిర్వర్తిస్తున్నాడు, కానీ భక్తిలో కూడా నిమగ్నమై ఉన్నాడు. ప్రతిదీ కూడా కృష్ణ సంబంధమైనటువంటి విషయంలోనే చూసేవాడు. సో అలా విశుద్ధాత్ముడు, మనసు ఇంద్రియ నిగ్రహము కలిగినటువంటి వాడు, సమస్త జీవులలోనూ ఆ భగవంతుణ్ణి దర్శించగలిగినటువంటి వాడు, తన కర్మలను ఆచరిస్తూ ఉన్న ఆ కర్మల యొక్క దోషం ఏది కూడా అతనికి అంటదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో సాధారణంగా శ్రీమద్ భాగవతంలో మనకి ప్రహ్లాద్ మహారాజు వివరణలో ధర్మరాజుతో చెప్తూ ఉన్నట్టు మనకి ఇక్కడ నవవిధమైనటువంటి భక్తి మార్గం, ఆ భగవంతుణ్ణి చేరుకోవడానికి వివిధ రకాలైనటువంటి మార్గాల ద్వారా మనము చేయవచ్చు అని చెప్తారు. అందులో శ్రవణము అంటే ఆ భగవంతుని యొక్క లీలలను గురించి వినడం. సో దానికి ఇక్కడ మనకు సాధారణంగా భాగవతం గురించి కొంత తెలిసినట్లయితే పరీక్షిత్ మహారాజు గురించి చెప్తారు. సో పరీక్షిత్ మహారాజు శాప కారణంగా 7 రోజుల్లో అతను మరణిస్తాననగానే భయపడలే. ఆ 7 రోజులు తాను సక్రమంగా ఉపయోగించుకోదలుచుకున్నాడు. ఆ భగవంతుని యొక్క విభూతులను వినాలి అని అనుకొని ఆ సుఖదేవ గోస్వాముల వారి దగ్గర శ్రీమద్ భాగవతం, ఆ భగవత్ సంబంధమైనటువంటి కథలన్నీ కూడా వింటాడు. 7 రోజులు, ఆ 7 పగళ్ళు 7 రాత్రులు కూడా. సో అది హియరింగ్ అబౌట్ ది కృష్ణ, ఆ కృష్ణుని గురించి వినడం, అది శ్రవణము అని అంటారు. రెండవది కీర్తనము, ఆ భగవంతుని యొక్క లీలలను కీర్తించడం, నిరంతరము ఆ భగవంతుని గురించి జపించడం, చెప్పుకోవడం. సో ఇక స్మరణం, ఆ భగవంతుని ఎప్పుడు కూడా రిమెంబర్ చేసుకుంటూ ఉండడం. ఇక పాదసేవనం, ఆ భగవంతుని యొక్క పాదాల యొక్క సేవలో నిమగ్నమై ఉండడము, నిరంతరం కూడా ఆ భగవంతుని పాదాల దగ్గర మనకు ఆశ్రయం లభించాలని కోరుకోవడం. సో లక్ష్మీమాత నిరంతరము ఆయన యొక్క పాద సేవనంలో ఉంటూ ఉంటుంది. అలాగే అర్చనం, సో ఆ శ్యామసుందరుడుగా భగవంతుణ్ణి అలంకరించుకొని ఆయన్ని ఆ శ్రీ విగ్రహాల ముందు మనము ఆ భగవంతుడిని అర్చించడం, పూజించేటువంటి విధానం. వందనం, ఆ భగవంతునికి వందనాలు సమర్పించడము. దాస్యము, ఆ భగవంతునికి సేవకుడిగా పనిచేయడము. సఖ్యం ఇక్కడ ఆ భగవంతుని యొక్క స్నేహభావంలో ఆ భగవంతునితో స్నేహం చేసేటువంటి విధానం. అది మనకి ఇక్కడ అర్జునుడు, అలాగే దాస్యానికి హనుమంతుడు, ఆ వందనంకి ధ్రువ మహారాజు. సో అలాగే ఇక ఆత్మ నివేదనము కూడా నవవిధ భక్తి మార్గాల్లో ఒకటని చెప్తారు. ఆత్మ నివేదం అంటే చివరికి తనను తాను సమర్పించుకోవడం, మొత్తం కూడా భగవంతునికి సమర్పించుకునేటువంటి విధానం. సో ఇది మనకి శ్రీమద్ భాగవతంలో 7వ స్కందము 5వ అధ్యాయంలోని 23 నుండి 24 శ్లోకాలలో ఉన్నటువంటి అంశాలు. సో ఇంకా చెప్తున్నాం, బ్రహ్మణ్యధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యా లిప్యతే న స పాపేన పద్మపత్ర మివాంభసా. ఆ భగవంతుడు చెప్తున్నాడు, ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తి లేకుండా, అంటే ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు
తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా అతడు ప్రభావితుడు కాడు అని చెప్తున్నారు. సో ఎవరైతే తన కర్మ ఫలాలను ఆశించకుండా భగవత్ సంబంధంలోనే కర్మలను ఆచరిస్తూ ఉంటుంటాడో, మనం చేసేటువంటి కర్మలపైన ఎటువంటి ఆసక్తి లేకుండా ఆ చేసేటువంటి కర్మ తన యొక్క కర్తవ్యంగా భావించి చేస్తూ ఉంటాడో, అటువంటి వాడు తామరాకులు ఎప్పుడు కూడా నీటిలోనే ఉంటాయి. తన చుట్టూ ఎంత నీరు ఉన్నా ఆ ఆకు నీటితో తడవదు. సో అలాగే ఆ అతడు ఆచరించేటువంటి కర్మల యొక్క ఫలాలు ఎటువంటివైనా వాటికి అంటే అతడు ప్రభావితుడు కాడు. పాపపు చర్యలైనట్లయితే వాటిపైన కూడా అతడు ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని చెప్తాం. సో ఆ విధంగా ఎప్పుడు నిరంతరం కూడా ఆ భగవత్ సంబంధమైనటువంటి అంశాలను నిమగ్నమై ఉంటూ, సో ఆ భక్తి భావనలో పాల్గొనేటువంటి వాళ్ళు ఎప్పుడు కూడా ఆ ఎటువంటి బంధనాలలో వారు చిక్కుకొనరు అనేటువంటి చెప్తూ ఉంటారు. సర్వకర్మాణి మనసా సన్యాస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో ఇక్కడ భగవంతుడు ఇంకా మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, దేహదారి తన స్వభావాన్ని నియంత్రించి, అంటే ఎప్పుడైతే ఈ భౌతిక ప్రకృతిలోకి వస్తాడో ఈ ప్రకృతి త్రిగుణాల చేత అతడు ప్రభావితుడవుతూ ఉన్నాడు. సో కాబట్టి ఆ ప్రకృతి త్రిగుణాల నుంచి పొందినటువంటి ఆ గుణాలన్నిటిని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు, కర్మ చెయ్యకుండా కర్మ చెయ్యడానికి కారణం కాకుండా ఉండి 9 ద్వారాలు ఉన్నటువంటి నగరంలో, అంటే ఈ భౌతిక శరీరంలో సంతోషంగా నివసిస్తాడు అని చెప్తున్నారు. అంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ఈ భౌతిక విషయాలన్నిటినీ కూడా త్యజించి అన్ని కర్మలను కూడా మానసికంగా త్యజించినప్పుడు ఇక అతడు కర్మ చెయ్యడు, ఆ కర్మలకు కారణం కాకుండా ఉంటాడు అని చెప్తారు. ఉండి ఎలా ఉంటాడంటే ఈ దేహంలో నవద్వార పురే దేహి అని చెప్తారు. అంటే ఈ దేహం 9 రంధ్రాలను కలిగి ఉంటుంది. మన దేహం 2 చెవులు, అవి ఓపెన్ గా ఉంది మనకి దేహంలో ఓపెన్. ఒక నోరు ఓపెన్ గానే ఉంటుంది. అలాగే 2 నాసికా రంధ్రాలు, ముక్కు రంధ్రాలు, అలాగే 2 కళ్ళు, అలాగే అపానము, అలాగే జననేంద్రియము. ఈ 9 రంధ్రాలు ఈ దేహానికి ఉన్నాయని చెప్తారు. సో కనుక ఎవరైతే ఆ భక్తి భావనలో నిమగ్నమై ఉంటారో వారు ఈ నవద్వారపురంలో సుఖంగా సంతోషంగా ఉండగలుగుతారు అని చెప్తారు. జ్ఞానేన తు తదజ్ఞానం ఏషాం నాసితమాత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. సో అజ్ఞానమును నశింపచేయు జ్ఞానము చేత ఈ అంధకారము అనే చీకటిని తొలగించుకునేటువంటి వెలుగు, అంటే అజ్ఞానం అనేటువంటి చీకటిని తొలగించుకునేటువంటి ఆ ప్రకాశవంతమైనటువంటి జ్ఞానం చేత మనిషి ప్రకాశితుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపచేయున్నట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరచును అర్జున అని చెప్తూ ఉంది. సో ఇలాగే మనం చూస్తాం, రాత్రి రాగానే అంతా మన చుట్టూ అన్నీ ఉంటాయి, ఏది కనిపించదు, చీకటమయమవుతుంది. కానీ అదే సూర్యోదయం జరగగానే ఆ చీకటంతా కూడా పటాపంచలైపోతుంది, ప్రతిదీ కూడా మనకి గోచరిస్తూ ఉంటుంది. సో అలాగే మనలో ఉన్నటువంటి అజ్ఞానాన్ని నశింపజేసుకున్నప్పుడు దేని చేత అంటే జ్ఞానం చేత, అప్పుడు పగటి సమయంలో సూర్యుడు ఎలాగైతే సర్వాన్ని తెలియచేస్తూ ఉన్నాడో అలాగే మనిషి కూడా అతని యొక్క జ్ఞానం ద్వారా సర్వాన్ని దర్శించగలుగుతాడు, వాస్తవం ఏమిటి అనేటువంటిది దర్శించగలుగుతారు అని చెప్తూ ఉన్నాడు. తద్బుద్ధయస్తదాత్మానః
తన్నిష్ట తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. బుద్ధి, మనసు, విశ్వాసము ఆశ్రయములన్నీయును, అంటే ఆ కామము ఆశ్రయించేటువంటి ఆ బుద్ధి, జీవుడి యొక్క బుద్ధిని, మనసుని, అతని యొక్క శ్రద్ధ, అతని యొక్క ప్రతి ఆశ్రయం అన్నీ కూడా ఆ భగవంతుని యందే లగ్నం చేయగలిగినప్పుడు, ఆ భగవంతుని యందే నిమగ్నం చేయగలిగినప్పుడు మానవుడు సంపూర్ణ జ్ఞానము చేత, అదే సంపూర్ణ జ్ఞానం అని చెప్తున్నారు, ఆ సంపూర్ణ జ్ఞానము చేత అతడు కల్మష రహితుడై ఉంటాడు. ఇక ఎటువంటి కల్మషాలు కూడా అతడిలో ఉంటావు, పరిశుద్ధుడవుతాడు అని చెప్తారు. మరి అటువంటి కల్మష రహితుడైనటువంటి వాడు నేరుగా ముక్తి మార్గమునే పయనించును అని చెప్తున్నారు. అంటే ఇక ఈ జనన మరణాలకు అతీతంగా, ఈ భవబంధనాలకు అతీతంగా అతడు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునే విధంగానే ప్రయాణిస్తాడు అని చెప్తూ ఉంది. ఇంకా చెప్తున్నారు ఆయన ఇక్కడ మనకి, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శినః. సో ఇంకా ఆయన చెప్తున్నటువంటి ఆ వినమ్రులైనటువంటి యోగులు నిజమైన జ్ఞాన బలము చేత విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుడును, గోవును, ఏనుగును, కుక్కను, ఆ కుక్క మాంసం తినేటువంటి చండాలుడిని అందరినీ కూడా సమదృష్టితో చూస్తాడు అని చెప్తూ, అంటే అన్ని జీవులలోనూ ఆ భగవంతుణ్ణి దర్శించగలుగుతారు అని చెప్తున్నారు ఇక్కడ. సో కాబట్టి అంటే సరైనటువంటి జ్ఞానము పొందినటువంటి యోగులు ఎవరైతే ఉన్నారో, ఆ నిజమైనటువంటి యోగులు, వినమ్రులైనటువంటి యోగులు వారి యొక్క నిజమైనటువంటి జ్ఞాన బలం చేత ఆ అన్నిటిని కూడా సమత్వంతోనే చూడగలుగుతారు. ఎందుకంటే వాస్తవానికి ఇక్కడ జన్మతా చూసినట్లయితే బ్రాహ్మణుడు కొంత క్లీన్ గా ఉంటూ అన్నిటినీ తెలుసుకుని వేదాలను తెలుసుకుని, చండాలకు అలాంటి విషయాలు ఇవి, కానీ కర్మానుబంధంగా వాళ్ళు ఆ విధమైనటువంటి జన్మలు ఎత్తుతారు. ఆ అందరిలోనూ కూడా ఆ భగవంతుడు పరమాత్ముడి రూపంలో అందరి హృదయాలలోనూ ఉంటాడు. సో కాబట్టి ఆ ప్రతి జీవిలో ఉండేటువంటి పరమాత్ముణ్ణి, ప్రతి దేహంలో ఉన్నటువంటి ఆ పరమాత్ముణ్ణి ఎవరైతే దర్శించగలుగుతారో వాళ్ళు ఇక అన్ని జీవులను కూడా సమదృష్టితోనే చూస్తారు. అంటే కానీ వాటికి ఉండే ప్రాముఖ్యత వేరుగా ఉంటుంది. ఒకవేళ వచ్చినటువంటి ఇప్పుడు ఆవు ఉంటుంది, కుక్క ఉంటుంది. సో ఆవును పూజిస్తాం, కుక్కను కూడా మనం దయతోనే చూడాలి, అంతేకాని దాన్ని పూజించి, కాకపోతే వాటి యొక్క కర్మఫలాల ప్రకారంగా వాటికి వచ్చేటువంటి అవకాశము వాటికి ఆ విధంగా ఉంటుంది. సో ఇంకా చూస్తున్నారు, సమదృష్టి యందు సంపూర్ణ మనసుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రమును జయిస్తారు. అంటే జన్మ పొందినటువంటి ప్రతిదీ కూడా మరణించవలసినటువంటిది, మరణించినటువంటిది ప్రతి మళ్ళీ జన్మ పొందుతూ ఉంటుంది. సో కాబట్టి ఎవరైతే అన్ని జీవులను సమదృష్టితో చూడగలుగుతారో అటువంటి వాళ్ళు సమదృష్టి యందు సంపూర్ణమైనటువంటి మనసుతో స్థితులై ఉన్నటువంటి వారు, నిమగ్నమై ఉన్నటువంటి వారు ఈ జన్మలోనే ఈ జనన మరణాలను అధిగమించగలుగుతారు అని చెప్తున్నారు. వారు భగవంతుని యొక్క దోషరహితం గుణములను కలిగి ఉంటారు. ఇక ఈ భౌతిక సాంగత్యాన్ని నుండి వారు విడివడిన వారై ఆ భగవంతుని యొక్క శుద్ధమైనటువంటి స్థితిని వారు పొంది, కాబట్టి ఆ పరమ సత్యమునందే వాళ్ళు స్థితులై ఉంటారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. భౌతిక ఇంద్రియములతో సంబంధం కలిగే బాహ్య సుఖాలు దుఃఖహేతువులు.
ఈ భౌతిక ప్రపంచంలో మనం పొందేటువంటి భౌతికమైనటువంటి ఆనందం ఏదైతే ఉందో అది దుఃఖానికి కారణమైనదయ్యా అర్జున అని చెప్తూ ఉన్నారు. దుఃఖ కారణాలు అని చెప్తున్నారు. సో కనుక ఈ ఇంద్రియ తృప్తి, నాలుక రుచులను అనుభవించాలి అనేటువంటి భావన, కళ్ళకు చూసిన ప్రతిదాన్ని పొందాలి, చెవులకు విన్నటువంటి ప్రతిదాన్ని వినాలి అనేటువంటి విషయం. అలా భౌతికమైనటువంటి ఈ ఇంద్రియాల తృప్తి, స్పర్శ, చర్మ స్పర్శ ద్వారా భోగించాలి అని అనుకునేటువంటి విషయాలు. సో ఇవన్నీ కూడా ఈ భౌతిక ఇంద్రియాలతో సంబంధాన్ని కలిగి ఉన్నటువంటి ప్రతిదీ కూడా అది బాహ్య సుఖమే, తాత్కాలికమైనది, లౌకిక ఇది ఉండేటువంటి అవన్నీ కూడా దుఃఖ కారణాలు అని చెప్తారు. సో మనం చూస్తూ ఉంటుంటాం చాలా మందిని వివిధ రకాలైనటువంటి మత్తు పానీయాలు తీసుకున్నప్పుడు బాగానే ఉంటుంది, తర్వాత దాని యొక్క ప్రభావం తెలుస్తూ ఉంటుంది. సో అందుకే చెప్తున్నారు, ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతము ఉంటుంది. ఏదో కొద్ది ప్రారంభం ఉంటుంది, తర్వాత అది అంతరించిపోతుంది. కాబట్టి వివేకవంతుడు అయినటువంటి వాడు, శ్రీల ప్రభుపాదుల వంటి గొప్ప ఆధ్యాత్మికవాదులు ఈ భౌతిక విషయాల యందు ఆసక్తిని చూపరు అని చెప్తూ ఉన్నారు. అదే గురువులు మనకి బోధించేటువంటి బోధన. సో కాబట్టి ఈ ఆధ్యాత్మికత అనేటువంటిది చాలా ఉన్నతమైనటువంటిది. సో ఆ విషయాలను పైన అవగాహన కలిగించుకున్నప్పుడు ఈ భౌతిక విషయాలకు దూరంగా ఉంటారు అని చెప్తారు. సో ఈ ఇంద్రియ విషయాలు దుఃఖహేతువులు అనేటువంటి దానికి మనము కొన్ని ఉదాహరణలు చూసుకున్నట్లయితే, ఇంద్రియ వస్తువులు మనం ఇంతకుముందు చూసిన కళ్ళు. సో ఇక్కడ మినుగురు పురుగులు అని చిన్న పురుగులు, దీప పురుగులు ఉంటాయి. అవి వెలుతురు కనపడగానే అక్కడికి అట్రాక్ట్ అవుతాయి, ఆ లైట్కి వెళ్ళి అది మంట అయినా వచ్చి వెళ్ళి ఆ మంటలో పడి నశించిపోతాయి. ఇక ఈ లేడీ, ఇది ఒక రకమైనటువంటి శబ్దానికి అది అట్రాక్ట్ అవుతుందని చెప్తారు. సో దానిని బేస్ చేసుకొని వేటగాడు వలపెట్టి అవతల వైపు శబ్దం పెడతాడు. ఆ శబ్దం వైపుకి అదేదో అక్కడ ఉన్నది అని చెప్పేసి ఆ శబ్దాలకు అటువైపుకి వెళ్తుంది. అది వెళ్ళినప్పుడు వెళ్ళి ఆ వలలో చిక్కుకుంటుంది. అలాగే నాలుక రుచులు, అదేమో చెవి యొక్క ఇంద్రియ వస్తు. ఇక నాలుక రుచులు, నీటిలో ఉండేటువంటి చేపలు, నీటిలో చాలా పుష్కలమైనటువంటి ఆహారాలు ఉంటాయి, కానీ బయట నుంచి ఏదైనా వస్తువు పడగానే వెళ్ళి గుట్టుకుని దాన్ని మింగడానికి ప్రయత్నం చేస్తాయి చేపలు. సో ఆ దాన్ని బేస్ చేసుకొని ఆ గాలం వేసేవాడు ఆ గాలానికి కొంత ఆహార పదార్థాన్ని పెట్టి నీటిలో పడేస్తాడు. ఆహార పదార్థం అనుకుని అది వచ్చి మింగుతుంది. మింగగానే ఆ గాలం నోటికి కుచ్చుకుంటుంది, దాన్ని బయటికి తీసేస్తాడు. అలాగే అది నాలుక. ఇక ముక్కు రంధ్రాలు, కొన్ని రకాల కీటకాలు స్మెల్, ఆ మకరంద వాసన ఏదైతే ఉందో పుష్పాల నుండి వచ్చేటువంటి వాసనకి అట్రాక్ట్ అయ్యి వెళ్ళి ఆ పుష్పాల పైన వాళ్తూ ఉంటాయి. అయితే కొన్ని రకాల పుష్పాలు ఏం చేస్తాయంటే, ఎప్పుడైతే ఏదైనా ఒక వేరే వస్తువు వచ్చి వాటిపైన వాళ్ళంగానే ఆ దళాలు ఏవైతే ఉన్నాయో అవన్నీ ముడుచుకోగానే అందులో పడి అది మరణించేస్తుంది. సో అది ఇక 5వ ఇంద్రియమైనటువంటి చర్మం. ఈ చర్మ స్పర్శకి ఎక్కువగా అట్రాక్ట్ అయ్యేటువంటి వాటిని ఏనుగులు చెప్తారు. మగ ఏనుగు, మదించినటువంటి ఏనుగు. సో మదించినటువంటి ఏనుగులను బంధించడానికి ఆడ ఏనుగుకు ట్రైనింగ్ ఇస్తారట. ట్రైనింగ్ ఇచ్చి దాని దగ్గరికి పంపించేస్తారు. ఏది మగ ఏనుగు దగ్గరికి పంపిస్తే అది దాని కోసం, అది ఆడ ఏనుగు కోసం మగ ఏనుగు మదించినటువంటి ఆ ఏనుగు ఒక స్పర్శ కోసం వచ్చేస్తూ ఉంటుంది. ఆ సందర్భంలో ఆ అడవిలో కొన్ని గుంటలు తీసి దానిపైన ఆకులు పరుస్తారు. అయితే ఇది ట్రైనింగ్ జాగ్రత్తగా వచ్చేస్తుంది. ఆ మగ ఏనుగు దీని స్పర్శ కోసం అది ఏది చూడకుండా వచ్చేసి ఆ గుంటలో పడిపోతూ ఉంటుంది. దాన్ని కొన్ని రోజులు అలా ఉంచి తర్వాత తీసుకొని పని. ఆ విధంగా ఇవి అంటే దుఃఖహేతువులు అనేటువంటి విషయాన్ని మనము చూసేటువంటి కొన్ని అంశాలు. సో ఇంకా చెప్తున్నారు, లభంతే బ్రహ్మ నిర్వాణం ఋషయ క్షీణ కల్మషాః చిన్నద్వైతాయతాత్మానః సర్వభూత హితే రతాః. సో కాబట్టి ఓ అర్జున, సంశయాలను తొలగించుకొని మనోనిగ్రహముతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన
ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారము పొందుతారు, అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు, ఆ భగవంతుని చేరుకోగలుగుతారు అని చెప్తున్నారు. సో కాబట్టి ఇక్కడ భక్తి భావనల ఉండేటువంటి విషయాల్లో ఎవరైతే తన మనసును నిగ్రహించగలిగి, అలాగే ఆ సకల ప్రాణులను ఆ భగవంతుణ్ణి దర్శించుకోగలిగినప్పుడు ఏ ప్రాణికి కూడా హాని చేయలేరు అప్పుడు. సో అలా సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగి ఉన్నటువంటి ఋషులు వారి యొక్క బంధనాలన్నింటినీ తొలగించుకొని ఆ బ్రహ్మ సాక్షాత్కారము పొందగలుగుతారు, ఆ భగవంతుణ్ణి దర్శించగలుగుతారు, ఆ భగవంతుల్లో పొందగలుగుతారు భగవంతుని దివ్యధామాన్ని అనేటువంటి విషయాన్ని చెప్తారు. కామ క్రోధ వియుక్తానాం యతీనాం యతసేతసాం అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. కామ క్రోధముల నుండి విడివడిన వారును, అంటే కోరికలు కోపము వాటన్నిటినీ వదిలివేసుకున్నటువంటి వారును, ఆత్మదర్శులను, ఆత్మను దర్శించగలిగినటువంటి వారు, ఆత్మతత్వాన్ని ఈ దేహం కాదు ఆత్మలము అని తెలుసుకోగలిగినటువంటి వారు, ఆత్మ సంయమనము కలిగినటువంటి వారు, ఆ ఆత్మ సంయమనము ఉన్నటువంటి వాళ్ళు, అంటే ఆత్మను నిగ్రహించుకోగలిగినటువంటి, అంటే మనస్సును ఆత్మను నిగ్రహించుకోగలిగినటువంటి వారు, అలాగే పరిపూర్ణతను సాధించాలి అంటే సంపూర్ణత్వం కొరకు నిరంతరము యత్నించు వారును, అంటే సంపూర్ణత్వం పొందాలి అని నిరంతరము తపిస్తూ ప్రయత్నించేటువంటి వారును అయినటువంటి మహాత్ములు, అంటే గొప్ప ఆత్మలో కలిగినటువంటి వాళ్ళు నిశ్చయముగా, అంటే ఖచ్చితముగా అచిరకాలంలోనే, అంటే చాలా స్వల్ప కాలంలోనే బ్రహ్మ నిర్వాణమును పొందుదురు, అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలుగుతారు, ఆ భగవంతుణ్ణి దర్శించగలుగుతారు, ఆ భగవంతుణ్ణి చేరుకోగలుగుతారు అని చెప్తూ, సో చెప్తూ ఇంకా ఆయన మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు, భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాల్లో ఆయన ఇక్కడ నన్ను, అంటే ఆ భగవంతుణ్ణి సమస్త యజ్ఞాలకు సమస్త తపస్సులకు భోక్తను అని, అలాగే సమస్త లోకముల యందు ఉన్నటువంటి దేవతలకు ఆయన అధిపతి అని, సర్వప్రాణుల యొక్క శ్రేయోభిలాషి అని ఎవరైతే తెలుసుకుంటారో, అలా తెలుసుకున్న పిదప ఆయన యొక్క భక్తులు శాంతిని పొందుతారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో అంటే అన్ని యజ్ఞాలకును కూడా ఆ భగవంతుణ్ణే భోక్తగాను, అలాగే ఆ తపస్సులన్నిటికీ అన్ని, అంటే యజ్ఞాల యొక్క ఫలాలు తపస్సుల యొక్క ఫలాలు అన్ని భోగించేటువంటి వాడు ఆ భగవంతుడే అని, అలాగే సమస్త అన్ని లోకాలలో ఉన్నటువంటి ఆ దేవతలందరికీ కూడా ఆ భగవంతుడే ఆయన అధికారి అని, అలాగే అన్ని జీవులకు ఆయన నిజమైనటువంటి స్నేహితుడు, శ్రేయోభిలాషి, అంటే మనం మంచిని కోరుకునేటువంటి స్నేహితుడుగా ఎవరైతే తెలుసుకుంటారో అటువంటి వాళ్ళు ఆ భగవంతుని యొక్క సంపూర్ణ భావనలో ఉండి, అటువంటి వాళ్ళు ఈ భౌతికమైనటువంటి బాధల నుండి తొలగించుకొని వాళ్ళు శాంతిని పొందుతారు అని చెప్తూ ఉన్నారు. సో సాధారణంగా మాయ చేత నియంత్రించబడుతూ ఉన్నటువంటి జీవులు, ఈ దేహదారులు, ఆ మాయా పిడికిల్లో ఉన్నటువంటి బద్ధ జీవులు ఈ భౌతిక జగత్తులో శాంతిని పొందడానికి ఎంతో ఆరాటపడుతూ ఉంటారు, కానీ మరి సరైనటువంటి మార్గాన్ని తెలుసుకోలేకుండా ఉంటారు, కానీ ఆ శాంతి మార్గం వారికి తెలియదు అని చెప్తూ ఉన్నారు. మరి అదే భగవద్గీత
లో వివరించినటువంటి ఈ అధ్యాయంలో మనకి సరైనటువంటి శాంతి ఏమిటి, పరమశాంతిని ఎలా పొందగలుగుతారు అనేటువంటిది ఈ అధ్యాయంలో మనకి తెలియచేసినటువంటి అంశం. సో భక్తి భావనయే శాంతిని పొందడానికి, ఆ కామ క్రోధాలను త్యజించడము, మనసును నియంత్రించడమే శాంతిని పొందడానికి ముఖ్యమైనటువంటి అంశము. సో దానికి భక్తి మార్గము, ఆ కృష్ణ భక్తి భావనలో ఉండడము, అలాగే ఆ భగవంతుడి శ్రీకృష్ణ భగవానుడి సమస్త మానవ కలాపాలకు శ్రీకృష్ణ భగవానుడే భోక్త అనేటువంటి, భోక్తారాం యజ్ఞ తపసాం అంటే నిజమైన భోక్త ఆ భగవంతుడే. అంటే ఈ సమస్త కలాపాలని, మానవ కళ మనం చేసేటువంటి ప్రతిదానికి కూడా ఆ భగవంతుడే భోక్త అని, భగవంతుడే సకల లోకాలకు వాటిలో ఉండేటువంటి దేవతలకు యజమాని అని, కనుక మానవులు ఆ సమస్తాన్ని అతని దివ్యమైనటువంటి సేవకు సమర్పించాలి అని చెప్తారు. సో ఎవరు కూడా ఆ భగవంతుని కంటే గొప్పవాడు కానీ సమానుడు కానీ ఉండరు అని చెప్తారు. శివుడు, బ్రహ్మ వంటి మహోన్నతమైనటువంటి దేవతలు కూడా కంటే కూడా అతడు మహోన్నతుడు అనేటువంటి విషయాన్ని చెప్తారు. అందుకే బ్రహ్మ కూడా ఆ బ్రహ్మ సంహితలో చెప్తాడు ఆయన. సో అంటే ఆ ఈశ్వర పరమ పురుష సచ్చిదానంద విగ్రహ అంటూ చెప్తూ ఉంటారు. సో అలాగే ఇంకా మనకి వేదాలలో తం ఈశ్వరానాం వంటి అంటే అక్కడ చెప్తారు, తం ఈశ్వరానాం పరమం మహేశ్వరం అని. ఆ పరమపురుషుడు వేదాలలో వర్ణించబడినటువంటి వాడు. అంటే శివుడు, బ్రహ్మ వంటి మహోన్నతమైనటువంటి దేవతల కన్నా అతడు మహోన్నతుడు అనేటువంటి విషయాన్ని వేదాలలో కూడా చెప్పబడినటువంటి విషయంగా చెప్తూ ఉంటారు. సో ఆయన ఇక్కడ మనకి సర్వలోక మహేశ్వరం, నిజమైనటువంటి నియంత్రికుడు, అలాగే సహృదం సర్వభూతానం, నిజమైనటువంటి స్నేహితుడు ఆయనే అనేటువంటిది. సో మరి శాంతికి మార్గాలు, కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్, ఆయనే భోక్త అనేటువంటి విషయాన్ని తెలుసుకున్న వాళ్ళు, అలాగే ఇంకా అన్నింటినీ నియంత్రించేవాడు ఆ భగవాన్ని తెలుసుకున్నటువంటి వాళ్ళు, కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్, ఆయనే మనకి అన్నిటినీ సమకూర్చేటువంటి సుహృదమైనటువంటి స్నేహితుడు అని ఎవరు భావిస్తారో వాళ్ళు శాంతిని పొందుతారు అని చెప్తూ ఉంటారు. హరే కృష్ణ అందరికి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.